ఈ రోజు మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుకు వచ్చేసాను. ఇండస్ట్రీలో లీడ్ చేస్తున్నటువంటి అండర్ 2000 లో ఉన్నటువంటి బెస్ట్ బ్లూటూత్ నెక్ బ్యాండ్ ఏంటి అనేది ఈ వీడియోలో మనం డిసైడ్ చేద్దాం. ఆఫ్ కోర్స్ ఈ సేల్ లో మీరు పర్చేజ్ చేసుకోవచ్చు. సో దీంట్లో మొదటిగా వచ్చేటప్పటికే OnePlus నుంచి వచ్చినటువంటి OnePlus బుల్లెట్ వైర్లెస్ Z2 ANC ని, అలాగే మరొకటి వచ్చేటప్పటికే బోట్ కి సంబంధించినటువంటి ప్రముఖ మోడల్ ఇది బోట్ రాకర్స్ 255 Pro Plus అండ్ దీని పక్కకు పెట్టారనంటే బౌల్ట్ నుంచి వచ్చినటువంటి ఆడియో ప్రో బాస్ F చార్జ్. సో ఈ రోజు ఎపిసోడ్ లో ఈ మూడిట్లో ఏది బెస్ట్ వాల్యూ ఫర్ మనీ అండ్ ఈ మూడిట్లో ఏది మీరు చూస్ చేసుకోవాలని దాని గురించి నేను మీకు అయితే గైడ్ చేయబోతున్నాను. అండ్ దీన్ని పక్కకు పెట్టారంటే ఇవన్నీ కూడా నేను అండర్ 2000 రూపీస్ తీసుకున్నాను. సో మ్యాక్స్ టు మ్యాక్స్ 1999 రూపీస్ దాకా తీసుకున్నాను. ఎందుకంటే ఆ బడ్జెట్ దాటిందన్నట్లయితే బెటర్ నేను 2TWS కి వెళ్ళిపోమంటాను. ఎందుకంటే వీటికన్నా అవి ఇంకా మరింత కంఫర్ట్ గా అండ్ కొంచెం ప్రైస్ ఎక్కువ ఉంటుంది, బట్ దానిలో మరికొన్ని ఫీచర్స్ అడిషనల్ గా రావడం జరుగుతుంది. సో ఆలస్యం చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. సో ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ వీటికి సంబంధించినటువంటి డిజైన్ అండ్ బిల్డ్ గురించి మాట్లాడుకుందాం. డిజైన్ పరంగా చూసారు అన్నట్లయితే కనుక ఆల్మోస్ట్ అన్ని సిమిలర్ గానే ఉంటాయి. నెక్ బ్యాండ్స్ అంటే మనం కామన్ గా మనం చూస్తూనే ఉంటాము. కాకపోతే నాకు ఇక్కడ బోట్ ఏదైతే ఉందో కొంచెం యూనిక్ గా డిఫరెంట్ గా డిజైన్ చేయడం అయితే జరిగింది. అంటే ఇక్కడ మనకి ఎక్సెస్ గా మరికొంత కేబుల్ అయితే ప్రొవైడ్ చేశారు. అంటే రెగ్యులర్ గా మనకి రెండే రావడం జరుగుతుంది, ఒక దానిలో బ్యాటరీ అని ఒక దానిలో కంట్రోలర్స్. బట్ దీంట్లో మనకి బ్యాటరీ బ్యాకప్ ఎక్కువగా రావడం కోసం రెండు బ్యాటరీస్ ని అండ్ కంట్రోలర్ ని సెపరేట్ గా మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. సో దీనివల్ల మీకు కొంచెం లెంత్ ఎక్కువగా ఉంటుంది. బైక్ రైడ్ చేసేటప్పుడు హెల్మెట్ లో పెట్టుకున్నా గానీ కంఫర్ట్ గా ఈవెన్ అటు ఇటు మీరు తిరిగినా గానీ ఇవి కరెక్ట్ ప్రాపర్ పొజిషన్ లో ఉన్నాయి. అండ్ ఈ ఫంక్షనల్ కీ కూడా ఏదైతే మనకి ఇది ఉందో ప్రాపర్ గా మనకి ఫంక్షన్ చేయడానికి, అంటే ఇక్కడ బటన్స్ ఏవైతే ప్రాపర్ గా మనం యూటిలైజ్ చేసుకోవడానికి ఉంటాయి. వేరే మిగతా వాటన్నిటిలో కూడా మనకి ఏమవుతుందంటే మళ్ళీ అగైన్ ఇవి ఈ బ్యాటరీ కేసింగ్ దగ్గరకు రావడం వల్ల కొంచెం మనకి అన్కంఫర్ట్ ఫీల్ అయ్యేటువంటి అవకాశం అయితే ఉంది. అండ్ ముఖ్యంగా లెఫ్ట్ అండ్ రైట్ తిరిగేటప్పుడు సో ఇక్కడ కొంచెం లెంత్ ఎక్కువ ఇచ్చినా కానీ ప్రాపర్ గా దాన్ని యూటిలైజ్ చేశారని నేను చెప్తాను. ఇక అన్ని కూడా లైట్ వెయిట్ గా ఉంటుంది. కాకపోతే ఇది ఒక్కటే అంటే బోల్ట్ ఏదైతే ఉందో కొంచెం మీకు హెవీగా ఉండడం జరుగుతుంది. అండ్ దీని డిజైన్ ని కూడా ఎలా ఇంప్లిమెంట్ చేశారంటే డైరెక్ట్ గా ఇది మనకి ఇక్కడ ఉండేటువంటి కేసింగ్ లోకి వెళ్ళిపోయేటట్లుగా దీన్ని డిజైన్ చేయడం జరిగింది. సో కొంచెం ఇది బల్కీగా ఉండడం జరుగుతుంది. ఈ రెండు కూడా మీకు లైట్ ఇన్ వెయిట్ గా రావడం జరుగుతుంది. అండ్ దీంట్లో బోల్ట్ లో వచ్చేటప్పటికి IPX5 రావడం జరుగుతుంది. అలాగే మీకు OnePlus లో వచ్చేటప్పటికి IP-T5 మన ముందు తీసుకొని వచ్చారు. వేరే ఇక్కడ బోట్ వచ్చేటప్పటికి ఏకంగా IPX7 ని మన ముందు తీసుకొచ్చారు. సో స్వెట్ తో పాటు వర్షంలో జనరల్ గా మీరు యూజ్ చేసినా గానీ ఇది డ్యామేజ్ అయ్యేటువంటి అవకాశాలు కూడా చాలా తక్కువే. ఇక అన్నిటికీ కూడా మనకి మ్యాగ్నెటిక్ హెడ్స్ ఉంటాయి. జస్ట్ జనరల్ గా మనం కేబుల్ అయితే ఆర్గనైజ్ చేసుకోవచ్చు. బట్ ఇందులో మీకు OnePlus ఒక్కదానిలోనే యాక్షన్ బటన్ లాగా, అంటే డైరెక్ట్ గా మీరు ఇట్లా ప్లగ్ చేయగానే ఆటోమేటిక్ ఇది స్టాండ్ బై లోకి వెళ్ళడం జరుగుతుంది. వేరే ఈ రెండిటిలో కూడా మీకు ఆ స్టాండ్ బై లోకి వెళ్ళే ఫీచర్ అయితే తీసుకుని రాలేదు. బట్ కేబుల్ ని మాత్రం మీరైతే ఆర్గనైజ్ చేసుకోవచ్చు. సో బిల్డ్ క్వాలిటీ పరంగా ఇన్ ఇయర్ కంఫర్ట్ పరంగా చూసారు అన్నట్లయితే కనుక మీకు బోట్ కొంచెం బెటర్ ఉంటుంది. ఎందుకంటే ఇక్కడ ఉండేటువంటి ఇయర్ హుక్స్ ఏవైతున్నాయి డైరెక్ట్ గా ఇయర్ లోకి వెళ్ళి లాక్ అవడంతో పాటు ఇక్కడ ఉండేటువంటి ఈ సిలికాన్ టిప్స్ ఏవైతున్నాయి ప్రాపర్ గా సీల్ అవడం జరుగుతుంది. సో ఇది కూడా సేమ్ అట్లా ఇయర్ హుక్స్ ఉన్నాయి, కానీ కంఫర్ట్ లెవెల్స్ ఏవైతున్నాయి ఇంకొంచెం బెటర్ గా ఉంటే బాగుండేదని నా అభిప్రాయం. అఫ్ కోర్స్ OnePlus తెలిసింది దీనికి అలాంటి హుక్స్ అయితే లేదు, బట్ ఇన్ ఇయర్ కంఫర్ట్ కూడా బానే ఉంది. ఇక ఈ మూడింటికి కూడా డైరెక్ట్ గా మనకి ఫిజికల్ బటన్స్ ఉంటాయి. అఫ్ కోర్స్ దీంట్లో మీకు OnePlus అలాగే బోట్ ఈ రెండింటికి కూడా యాప్ కంట్రోల్ ఉంటుంది. వేరే బటన్స్ ఇట్లాంటి వాటిని కూడా కస్టమైజ్ చేసుకోవచ్చు. బట్ దీనికి వచ్చేటప్పటికి మీకు ఏ విధమైనటువంటి యాప్ కంట్రోల్ అయితే ఉండదు. ఇక జనరల్ గా మనం బ్లూటూత్ నెక్ బ్యాండ్స్ ఎందుకు ఫోన్ కాల్స్ కోసం మాట్లాడుతూ ఉంటాం. దీంట్లో మీకు బౌల్ట్ ఏదైతే ఉందో దీంట్లో పర్వాలేదు, క్వైట్ డీసెంట్ క్వాలిటీ అని అంటాను. బట్ ఆడియో మాత్రం ఇంకొంచెం బెటర్ గా ఉంటే బాగుంటుందని నా అభిప్రాయం. ముఖ్యంగా వోకల్స్ ఏవైతే ఉన్నాయో ఇంకా కొంచెం అవతల మాట మనకి కొంచెం స్పష్టంగా వినపడితే బాగుంటుందని నా అభిప్రాయం. అఫ్ కోర్స్ మనకి OnePlus లో వచ్చేటప్పటికి యాక్టివ్ నాయిస్ క్యాన్సిలేషన్ కూడా ప్రొవైడ్ చేస్తారు. ప్రాపర్ గా సీల్ అవుతుంది. కాల్ క్వాలిటీ కూడా బానే ఉంది. బట్ నాకు బోట్ లో ఇంకా క్రిస్టల్ క్లియర్ ఆఫ్ వాయిస్ అయితే రావడం జరుగుతుంది. ఈవెన్ దీంట్లో మనకి యాక్టివ్ నాయిస్ క్యాన్సిలేషన్ లేకపోయినా గానీ దీని సిలికాన్ టిప్స్ ఏవైతే ప్రాపర్ గా సీల్ చేయడం వల్ల అవుట్ సైడ్ నాయిస్ ని మాక్సిమం ఇది కట్ ఆఫ్ చేయడం అయితే జరుగుతుంది. ఇక ఆడియో విషయానికి వద్దాం. సో మూడిటిల్లో కూడా నేను అన్ని రకాల పాటలను అయితే విన్నాను. అన్నిటిలో కల్లా నాకు బెస్ట్ ఆడియో క్వాలిటీ అనిపించింది ఏంటి అన్నట్లయితే కనుక ఇందులో టాప్ 1 పొజిషన్ నేనైతే బోట్ కి ఇస్తాను. ఎందుకంటే నేను బేస్ లవర్ ని ఎక్కువగా ఆ డెప్త్, ఆ పంచ్ ఎఫెక్ట్ ఉంది చూసారా, అంటే ఆ ఫీల్ పంచ్ ఎఫెక్ట్ అంటే మళ్ళీ హార్ట్ ఆ పంచ్ లాగా సబూఫర్ లాగా కాదు, బట్ ఇన్ ఇయర్ లో ఆ క్రియేట్ చేసేటువంటి ఫీల్ ఏదైతే ఉందో నాకు ఇందులో చాలా బాగా అనిపించింది. ఆ తర్వాత సెకండ్ పొజిషన్ కింద నేను OnePlus కి అయితే ప్రొవైడ్ చేస్తాను. కోర్స్ ఇందులో పంచ్ ఎఫెక్ట్ బానే ఉంది, బట్ ఇంకొంచెం బెటర్మెంట్ గా అలాగే లౌడర్ గా కావాలి. సో అలా లౌడ్ గా కావాలనుకుంటున్నారు అన్నట్లయితే కనుక మీకు ఇది బెటర్ గా ఉంటుంది కంపేర్ టు ద OnePlus కన్నా గానీ. ఇక ఈ రెండింటితో కంపేర్ చేసినట్లయితే టాప్ 3 ర్యాంకింగ్ నేను కిందకి ఇస్తాను. వోకల్స్ ఏవైతే ఉన్నాయో సో మూడిటిల్లో కూడా నాకు కొంచెం బోట్ లో ఇంప్రూవ్డ్ అనిపించింది. బట్ దీంట్లో కూడా ఇంకొంచెం వోకల్స్ ఇంప్రూవ్ చేసుకుని ఉంటే బాగుండేదని నా అభిప్రాయం. మేబీ దీన్ని వీళ్ళు ఫ్యూచర్
వచ్చేటువంటి ఓటీ అప్డేట్ లో మన ముందు తీసుకొచ్చేటువంటి అవకాశం అయితే ఉంది. బట్ ఒకవేళ మీరు కనుక మ్యూజిక్ లవర్ అయి ఉన్నట్లయితే కనుక నేనైతే బౌల్ట్ ని స్కిప్ చేయమంటాను. బెటర్ బాస్ తో పాటు లౌడ్ గా కావాలన్నట్లయితే మీకు బోట్, అలాగే నాకు అంత పెద్ద లౌడ్ ఏం అవసరం లేదు, బట్ బేస్ ఎఫెక్టివ్ గా ఉంటే సరిపోతుంది అన్నట్లయితే కనుక మీకు ఇక్కడ OnePlus. ఇక బ్లూటూత్ విషయానికి వచ్చారు అన్నట్లయితే కనుక బోట్ అలాగే OnePlus రెండిట్లో కూడా బ్లూటూత్ 5.0 టెక్నాలజీని ప్రొవైడ్ చేస్తే బౌల్ట్ లో మనకు వచ్చేటప్పటికి 5.2 టెక్నాలజీని తీసుకొచ్చారు. అఫ్ కోర్స్ ఇది కొంచెం అడ్వాన్స్డ్ టెక్నాలజీ, కానీ నాకు ఈ రెండిట్లో కూడా OnePlus ఏదైతే ఉందో ఫాస్ట్ గా పేర్ అవడం జరుగుతుంది మొబైల్ ఫోన్స్ కి. అండ్ అఫ్ కోర్స్ ఈ రెండిట్లో కూడా మీకు డ్యూయల్ పేరింగ్ కనెక్టివిటీని అయితే ప్రొవైడ్ చేశారు, వేర్ దీంట్లో సింగిల్ పేరింగ్ కనెక్టివిటీ మాత్రం మనకు ప్రొవైడ్ చేశారు. ఇంతేకాదు దీంట్లో మీకు వచ్చేటప్పటికి గూగుల్ ఫాస్ట్ పేర్ తో పాటు మీకు వాయిస్ అసిస్టెంట్స్ లైక్ ఒకవేళ మీరు ఐఫోన్ వాడుతున్నారు అంటే సిరి, అలాగే ఆండ్రాయిడ్ ఫోన్ వాడుతున్నారు అంటే గూగుల్ వాయిస్ మెసేజ్ సర్వీసెస్ కూడా సపోర్ట్ చేయడం జరుగుతుంది. ఇక ఒకవేళ మీరు గేమింగ్ పరంగా కూడా చూస్తున్నారు అన్నట్లయితే కనుక దీంట్లో మీకు ఏ విధమైనటువంటి లో లేటెన్సీకి సపోర్ట్ అయితే తీసుకొని రాలేదు. ఈవెన్ OnePlus లో కూడా మీకు అంత పెద్ద బెటర్ లేటెన్సీ అయితే లేదు కంపేర్ టు బోట్ కన్నా. గానీ బోట్ లో మనకి బీస్ట్ మోడ్ ఉంటుంది. ఈ బీస్ట్ మోడ్ లోకి వెళ్ళారు అన్నట్లయితే కనుక మీకు లో లేటెన్సీలో గేమింగ్ ఎఫెక్ట్ అయితే ఉందో చాలా స్మూత్ గా, ఈవెన్ ఆ గన్ షాట్స్ ఉంటాయి చూసారా, అవన్నీ కూడా చాలా స్మూత్ గా లేటెన్సీ లేకుండా మీకు ఇక్కడ పనిచేయడం అయితే జరుగుతుంది. ఎందుకంటే దీనికి డెడికేటెడ్ గా మోడ్ ని ప్రొవైడ్ చేశారు కాబట్టి, వేర్ ఈ రెండిటిలో మనకి అలాంటి మోడ్ ని అయితే ప్రొవైడ్ చేయలేదు. ఇక ఈ మూడిటిలో కూడా మనకి ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీ, యాస్ ఆఫ్ ఛార్జింగ్ అని అంటాము. సో దీంట్లో మొదటిగా బోట్ మీరు చూసారంటే 10 మినిట్స్ మీరు ఛార్జ్ చేశారంటే 10 అవర్స్ ఆఫ్ బ్యాటరీ బ్యాకప్ రావడం జరుగుతుంది. ఇక బౌల్ట్ విషయానికి వచ్చారు అన్నట్లయితే 10 మినిట్స్ ఛార్జ్ చేశారంటే 15 అవర్స్ బ్యాటరీ బ్యాకప్ రావడం జరుగుతుంది. వేరే ఇక్కడ OnePlus మీరు చూసారన్నట్లయితే 10 మినిట్స్ ఛార్జ్ చేశారంటే చాలు ఏకంగా ఇది 20 అవర్స్ ఆఫ్ బ్యాటరీ బ్యాకప్ రావడం జరుగుతుంది. అండ్ ఇవన్నీ కూడా మీకు అబౌవ్ 50% ఆఫ్ ద వాల్యూమ్ ఉన్నట్లయితే అది మీరు డబుల్ చేశారు అన్నట్లయితే దీంట్లో హాఫ్ ఆఫ్ ద అవర్స్ మీరు బ్యాటరీ బ్యాకప్ అయితే వేసుకోవచ్చు. కానీ ఛార్జింగ్ కనెక్టర్స్ దగ్గర బోట్ మనకి బెటర్ గా ప్రొవైడ్ చేసింది, ఎందుకంటే దీనికి సీలింగ్ క్యాప్ ని కూడా ప్రొవైడ్ చేశారు. వేరే OnePlus లో మన క్యాప్ లేదు, అండ్ ఈవెన్ బోల్ట్ లో కూడా మన క్యాప్ ఉంది, బట్ OnePlus లో కూడా ఆ క్యాప్ ని ఇంక్లూడ్ చేస్తుంటే ఇంకా బాగుండేదని నా అభిప్రాయం. ఇక ఫైనల్ గా ప్రైజింగ్ గురించి మాట్లాడుకుందాం. సో ప్రైజింగ్ లో మీకు బోట్ వచ్చేటప్పటికే జస్ట్ కేవలం 1099 రూపాయలు మాత్రమే రావడం జరుగుతుంది, అంటే జస్ట్ 1100 రూపీస్. వేరే ఇక్కడ OnePlus మీరు చూసారు అన్నట్లయితే ఏకంగా 1999, 1 రూపీ తక్కువ 2000 రూపీస్. వేరే ఇక్కడ బౌల్ట్ మీరు చూసారు అన్నట్లయితే కనుక 1200 రూపీస్ రావడం జరుగుతుంది. సో ఈ మూడిటిల్లో కూడా తక్కువ బడ్జెట్ లో ఎక్కువ ఫీచర్స్ అండ్ బెటర్ వాల్యూ ఫర్ మనీ ప్రొడక్ట్ కావాలి అన్నట్లయితే కనుక మీకు బోట్ ఇక్కడ రావడం జరుగుతుంది. అఫ్ కోర్స్ OnePlus లో మనకి ఏ విధంగా యాప్ సపోర్ట్ ని తీసుకొచ్చారు, ఈవెన్ దీంట్లో కూడా మనకి యాప్ సపోర్ట్ ఉంది. దీంట్లో మనకి డెడికేటెడ్ గా గేమింగ్ మోడ్ లాంటి ఫీచర్ అయితే ఏం తీసుకొని రాలేదు, కానీ ఇందులో మనకి బీస్ట్ మోడ్ అయితే తీసుకొచ్చారు. ముఖ్యంగా బేస్ ఏదైతే ఉందో చాలా చాలా బాగుంది ఒకవేళ మీరు కనుక మ్యూజిక్ లవర్ అయి ఉన్నట్లయితే కనుక. అండ్ ఇంతేకాదు ఈ రెండింటి యొక్క స్లాష్ రెసిస్టెంట్ లో కూడా OnePlus వచ్చేటప్పటికే కేవలం IP55 మన ముందు తీసుకొస్తే, వేర్ బోట్ వచ్చేటప్పటికే IPX7 మనకు రావడం జరుగుతుంది. సో దీనికన్నా గానీ ఇది కొంచెం వాటర్ లేదా స్వెట్ ఇట్లాంటి వాటన్నిటికి ముఖ్యంగా వర్కౌట్స్ చేస్తున్నారంటే బెటర్ ప్రొటెక్షన్ మనకి ఇందులో రావడం అనేది జరుగుతుంది. ఇన్ఫాక్ట్ ఇది మనకి 2000 రూపాయలకు వస్తే ఆల్మోస్ట్ దానికి సగం ధరలోనే మనకి ఇది రావడం జరుగుతుంది. సో ఇది ప్యూర్ వాల్యూ ఫర్ మనీ ప్రోడక్ట్ అయ్యే అవకాశం ఉంది. ఎనీవే ఈ మూడింటికి సంబంధించినటువంటి లింక్స్ ఈ వీడియో కింద ఉన్నటువంటి డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను. మీ రిక్వైర్మెంట్ ని బేస్ చేసుకొని మీరు దాన్ని అయితే చూస్ చేసుకోవచ్చు. నేను మాత్రం బోట్, ఎందుకంటే ఎక్కువ ఫీచర్స్ తో పాటు ముఖ్యంగా బడ్జెట్ లో అది కూడా కేవలం 1100 రూపాయలకి రావడం జరుగుతుంది. ఇక కార్డ్ డిస్కౌంట్స్ ఇవి పెట్టుకున్నారు అంటే ఒక 100 రూపాయల డిస్కౌంట్ అన్న 1000 రూపీస్ కి ప్యూర్లీ వాల్యూ ఫర్ మనీ ప్రోడక్ట్ అనేది నా అభిప్రాయం. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే లెట్ మీ నో, ఖచ్చితంగా కామెంట్ చేయండి. సాధ్యమైన త్వరగా కూడా రిప్లై ఇస్తాను. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఇస్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.